정신 차려. 정신 차려. 너를 응원하는 사람이 훨씬 많아. 유둥이 여러분들 안녕하세요. 오늘은 칠리 토마토 스파게티 4인분과 롯데리아 롱치즈스틱 10개 그리고 파마산 치즈가루 이렇게 먹어보겠습니다. 좋아요랑 구독 감사합니다. 더 열심히 하는 모습 보여드리겠습니다. 화이팅!
깜짝이야. 먹다가 그 어떤 고난과 역경이 와도 그 누구도 나를 절대 막을 수 없어. 익사이팅!
칠리 토마토 스파게티는 제목값을 합니다. 앞에 두 글자 칠리, 약간 토마토 스파게티인데 매콤했어요. 치즈스틱은 그 롯데리아 치즈스틱 작은 거 있잖아요. 맛도 똑같고 다 똑같은데 크기만 진짜 조금 더 길어진 느낌? 오늘도 너무 맛있게 잘 먹었습니다. 아, 그리고 자꾸 착한 척 하지 말라 그러시는데, 아 진짜 착한 척 좀 하지 말라 자꾸 그러시는데, 저기 혹시 정말 죄송한데 저 아세요? 아 진짜 정말 죄송한데 저 아세요? 아, 저랑 뭐 커피라도 한잔 하셨었나요? 아니면 뭐 밥이라도, 아니면 술 한잔 하셨었나? 아니 도대체 어떤 걸 보고 착한 척 하지 말라고 자꾸 그러시는지. 네, 저는 아직 미움받을 준비가 덜 된 것 같습니다. 왜 이렇게 속상한지 모르겠어요. 악플 하나하나 정신 차려. 너를 응원하는 사람이 훨씬 많아. 디티야, 정신 차려. 악플 때문에 무너지면 안 돼. 열심히 하겠습니다. 더 열심히 할 거예요. 안녕.